ప్రేక్షకులకు నమస్కారం అండి. గానుగ మీదే అనేక రకాలైన మందులున్నాయి. ఈ కాయలున్నాయి కదండీ! ఈ కాయల యొక్క పెచ్చు అంటే పైన ఉన్న పెచ్చు అంటాం కదా! మనం తొక్క అంటాం. ఈ కాయ లోపల గింజ ఎంత పనిచేస్తుందో ఈ చెక్క కూడా దగ్గు మీద అంత బాగా పనిచేస్తుందండి. కొందరికి పొడి దగ్గు వస్తుంది కదండీ! లంగ్స్‌లో పట్టేసి బర్రుమంటా ఉంది. ఎన్ని మందులు తిన్నా ఆగదు. దగ్గొచ్చేసి ఉక్కిరిబిక్కిరి అయిపోతా ఉంటారు. అంటే ఊపిరి సలపనంత తీవ్రంగా దగ్గొస్తా ఉంటుంది. దాన్ని వూపింగ్ కాఫ్ అంటాం కదా! ఆ వూపింగ్ కాఫ్ తగ్గడానికి కూడా ఒక అద్భుతమైన మూలిక ఈ యొక్క కాయ మీద పెచ్చండి. ఏది గానుగ కాయ మీద పెచ్చు. దీని లోపల గింజ లోపలిది తిన్నా కూడా చూర్ణం గురువిందల గింజలండి. గురువింద గింజలు ఏవైతే ఉన్నాయో ఆ సైజు 5 గురువిందలంటే 450-500 ఎంజీ వస్తుందండి. ఆ విధంగా కనుక తింటే ఈ వూపింగ్ కాఫ్ తగ్గిపోవటం, పొట్టలో ఉన్న క్రిములు చనిపోవటం, గొంతుకు నుంచి లోపలికి దిగి లోపల అక్కడ ఉన్న బ్యాక్టీరియా అంతా చనిపోవటం జరిగి వూపింగ్ కాఫ్ అనేది తగ్గిపోతుందండి.